మన సినిమా మన మట్టి సినిమా అనే RRR గురించే ఎక్కువ మాట్లాడుకుంటున్నాం కానీ అదే స్థాయి సినిమా ఎలిఫెంట్ విస్పర్స్ ఆస్కార్ సాధించిన ఇండియన్ ప్రొడక్షన్ గా సరికొత్త రికార్డు క్రియేట్ చేసింది. ఆస్కార్ గెలిచిన వేళ ఈ 35 నిమిషాల షాట్ గురించి తెలుసుకునే పనిలో పడ్డారు అంతా. ఎలిఫెంట్ విస్పర్స్ అంటే ఏనుగు చెప్పిన మాట, చెప్పాలనుకున్న మాట. మనుషులకు ఏనుగులకు మధ్య రిలేషన్ గురించి కళ్లు చెమర్చేలా చూపించిన సినిమా ఇది. కొత్త డైరెక్టర్ అయిన కార్తికీ గొనజల్వేస్ మనసు హత్తుకునేలా చిత్రాన్ని తెరకెక్కించారు. నెట్ఫ్లిక్స్ ఓటీటీలో ఉంది మూవీ. అడవి నుంచి తప్పించుకున్న రఘు, అమ్ము అనే 2 ఏనుగులను బొమ్మన్ అండ్ బెల్లి అనే ఇద్దరు సాకుతూ ఉంటారు. ఆ ఏనుగులతో వారికి ఎలాంటి బాండింగ్ క్రియేట్ అయిందనేది మెయిన్ కాన్సెప్ట్ అయినా సరిగ్గా అబ్జర్వ్ చేస్తే అంతకు మించి అనిపిస్తుంది స్టోరీలో. ఏనుగులకు మనుషులకు మధ్య అనుబంధం కాదు, ఆ నలుగురి అడవితో అనుబంధాన్ని పక్కాగా చూపించారు డైరెక్టర్. మనుషులు మూగ జీవాల మధ్య బాండింగ్ మాత్రమే కాదు, సనాతన భారతీయ సంప్రదాయాలను, అడవి బిడ్డల బ్రతుకులను, అడవి సంరక్షణ కోసం చేపట్టాల్సిన చర్యలను మనసు హత్తుకునేలా చూపించారు కార్తికీ. ఇది ఆస్కార్ కమిటీ మనసు గెలుచుకుంది. స్లమ్ డాగ్ మిలియనీర్ మూవీకి గతంలో అవార్డు దక్కినా అది ఇండియన్ ప్రొడక్షన్ కంపెనీ కాదు, భారత నిర్మాణ సంస్థ నుంచి వచ్చిన సినిమాకు ఆస్కార్ దక్కడం ఎలిఫెంట్ విస్పర్స్ తోటే మొదటిసారి. అందుకే ప్రత్యేకమనిపిస్తోంది మూవీ.